옥천 안내 이렇게 우리 귀한 분 만나서 장작을 이렇게 이쁘게 쌌네요. 야, 멋지다. 텃밭 농사도 파, 배추, 얼갈이 배추. 야, 저기 순무도 있나 보다. 순무. 김장하려고. 야, 여기 무도 있고. 농사 되게 잘 지시네. 이런 또 상자를 다 사다가 했네. 야, 양배추도 있고. 오, 부자다, 부자. 여기는 오이 같은 걸 길렀었나? 이렇게 또 대나무로 쫙 만들어 놓고. 멋있다. 야, 오늘도 복된 날 되세요. 샬롬.